హలో గైస్, వెల్కమ్ బ్యాక్ టు రైల్వే ePlatform. దిస్ ఈజ్ లక్ష్మణ్. ఈరోజు మనం యావరేజెస్ అనే టాపిక్ నుంచి ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో ఎలాంటి టైప్స్ ఆఫ్ క్వశ్చన్స్ అడుగుతున్నారు అది చూద్దాం. మనము ఎవరైనా కొత్తగా మన ఛానల్ గురించి ఈ వీడియో చూస్తున్నట్లయితే ప్లీజ్ ఈ వీడియో ఎండింగ్ దాకా చూడండి, ఓకేనా? సో మీకు నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అండ్ మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి ఈ ఛానల్ గురించి. రైట్, ఇప్పుడు మనం క్లాస్ స్టార్ట్ చేద్దాము. సినాప్సిస్ అని చెప్పి నేను కొన్ని పాయింట్స్ రాసుకున్నాను, ఓకే? సో ఇక్కడ యావరేజ్ అంటే మామూలుగా డెఫినేషన్ ఫార్ములా ఏంటంటే యావరేజ్ ఈజ్ ఈక్వల్ టు సమ్ ఆఫ్ క్వాంటిటీస్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్. ఓకే, నెంబర్ ఆఫ్ క్వాంటిటీస్. సో ఇక్కడ ఇది యావరేజ్కి ఫండమెంటల్ ఫార్ములా, ఓకే? సో ఇది ఒకటి మీరు గుర్తుపెట్టుకోవాలి. ఆబ్వియస్లీ అందరికీ తెలిసే ఉంటుంది ఇది, ఓకే? నెక్స్ట్ సమ్ ఆఫ్ ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్స్కి మనకు ఒక చిన్న ఫార్ములా ఉంటుంది. అది వచ్చేసరికి n ఇంటూ n ప్లస్ 1/2 అని చెప్పి ఉంటుంది, ఓకే? దీని నుంచి ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్ది యావరేజ్ అడిగారు అనుకోండి, ఓకే? యావరేజ్ ఫైండ్ అవుట్ చేయమని చెప్పి అన్నారు అనుకోండి. దేనికి? ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్స్కి. సో ఇక్కడ సమ్ ఆఫ్ క్వాంటిటీస్ వచ్చేసరికి మనకు ఇదైపోతుంది, ఓకే? n ఇంటూ n ప్లస్ 1 డివైడెడ్ బై 2 అయిపోతుంది, ఓకే? సో ఇక్కడ హోల్ డివైడెడ్ బై, ఇక్కడ యావరేజ్ అని రాసుకోండి, ఓకే? హోల్ డివైడెడ్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్ అంటే ఎన్ని నెంబర్స్ ఉన్నాయి, n నెంబర్ ఆఫ్ నెంబర్స్ ఉన్నాయి కాబట్టి డివైడెడ్ బై n అని చెప్పి రాసేయండి, ఓకేనా? సో ఈ n అండ్ ఈ n క్యాన్సిల్ అయిపోతుంది. దెన్ మనకేం మిగులుతుంది? n ప్లస్ 1/2 అని చెప్పి మిగులుతుంది, ఓకేనా? సో ఇది మనకు యావరేజ్ అనమాట. ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్కి యావరేజ్ వచ్చేసరికి ఇది. అండ్ కొన్నిసార్లు మనకు ఏం అడుగుతారు, సంథింగ్ ఎగ్జాంపుల్ ఒకటి తీసుకుంటున్నాను. ఇక్కడ నెంబర్స్ ఇచ్చేస్తారు 7, 12, 17 అప్ టు సో ఆన్ అని చెప్పి ఇచ్చేస్తారనమాట. సో దీన్ని యావరేజ్ ఫైండ్ అవుట్ చేయమని చెప్పి అంటారు. ఇలా మీకు సిరీస్ కనిపించగానే మీరేం చేయాలంటే వాటి యొక్క డిఫరెన్స్ తీసుకోండి, ఓకే? డిఫరెన్స్ తీసుకున్న తర్వాత చూడండి అది ఏపీలో ఉందా లేదా అని చెప్పి చూడండి. దట్ ఈజ్ అర్థమెటిక్ ప్రోగ్రెషన్లో ఉందా లేదా అని చెప్పి చెక్ చేయండి మీరు, ఓకే? సో ఒకవేళ అర్థమెటిక్ ప్రోగ్రెషన్లో ఉంటే మనకు యావరేజ్ ఎలా రాసుకుంటామంటే ఇక్కడ చూడండి, అర్థమెటిక్ ప్రోగ్రెషన్లో ఉంటేనే ఇది యావరేజ్కి ఫార్ములా. యావరేజ్ ఈజ్ ఈక్వల్ టు ఫస్ట్ నంబర్ ప్లస్ లాస్ట్ నెంబర్ డివైడెడ్ బై 2. ఇది మనకు అర్థమెటిక్ ప్రోగ్రెషన్లో ఉన్నప్పుడు యావరేజ్కి ఫార్ములా, ఓకేనా? సో ఇక్కడ లాస్ట్ నెంబర్ ఎంతైతే ఉంటుందో ఆ నెంబరు ఇక్కడ వచ్చేసరికి మనకు లాస్ట్ నెంబర్ అయిపోతుంది, ఓకేనా? మీకు ఎగ్జాంపుల్ రాగానే నేను చేపిస్తాను, ఓకేనా? నెక్స్ట్ వచ్చేసరికి మనకు సమ్ ఆఫ్ ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్స్ అని చెప్పి అడిగారు అనుకోండి. దానికి ఫార్ములా వచ్చేసరికి n ఇంటూ n ప్లస్ 1 అని చెప్పి మనకు ఫార్ములా ఉంటుంది. అదే ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్ యొక్క యావరేజ్ అడిగారు అనుకోండి, ఓకే? యావరేజ్ ఆఫ్ ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్ అని అడిగారు అనుకోండి, అప్పుడు n ఇంటూ n ప్లస్ 1 డివైడెడ్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్ ఏమైపోతుంది? n నెంబర్స్ ఉన్నాయి కాబట్టి n అని చెప్పి రాసేయాలి. సో ఈ n క్యాన్సిల్ అయిపోతాయి. సో మనకు n ప్లస్ 1 అని చెప్పి వచ్చేస్తుంది, ఓకే? ఈ ఫార్ములాస్ని మీరు గుర్తుపెట్టిన అంటే ఈ యావరేజ్ అనే ఫార్ములాని ఇది గుర్తుపెట్టుకుంటే మనకు చాలా స్పీడ్గా ఆన్సర్ వచ్చేస్తుంది. ఒకవేళ గుర్తు లేదు అంటే మామూలుగా చేసినా కానీ కొంచెం ఒక 10 సెకండ్స్ అలా ఎక్స్ట్రా టైం పడుతుంది అంతే, ఓకే? వీలుంటే గుర్తుపెట్టుకోండి, లేకపోతే నేను చెప్తాను ఎలా చేయాలో, ఓకే? సో నెక్స్ట్ వచ్చేసరికి ఇక్కడ సమ్ ఆఫ్ ఫస్ట్ ఎన్ ఆడ్ నెంబర్స్ అని చెప్పి ఉంది కదా. సో దీనికి ఫార్ములా వచ్చేసరికి n స్క్వేర్, ఓకే? n స్క్వేర్. సో ఇక్కడ ఫస్ట్ ఎన్ ఆడ్ నెంబర్స్కి యావరేజ్ అని చెప్పి అడిగారు అనుకోండి. యావరేజ్ వాల్యూ వచ్చేసరికి n స్క్వేర్ బై n. బికాజ్ n ఎందుకు రాసినాం అర్థమైపోయి ఉంటుంది కదా.
ఓకే, నెంబర్ ఆఫ్ క్వాంటిటీస్ కాబట్టి ఎన్ అని చెప్పి రాస్తున్నాం. సో ఈ ఎన్ అండ్ ఎన్ క్యాన్సిల్ అయిపోతే మనకు ఎన్ ఆన్సర్ వస్తుంది అనమాట. ఓకేనా. సో వీటి యొక్క ఎగ్జాంపుల్స్ వచ్చినప్పుడు ఏ విధంగా చేయాలో నేను చెప్తాను ఇక్కడ, ఒకవేళ అర్థం కాకపోతే మీకు. ఓకే, ఇప్పుడు ఎగ్జాంపుల్ చూడండి. ఎగ్జాంపుల్ వచ్చేసరికి మనకు 1 3 5 7 9 అని చెప్పి తీసుకున్నాను. ఓకే, ఇక్కడ అబ్జర్వ్ చేసినట్లయితే ఇక్కడ అన్నీ మనకు ఆడ్ నెంబర్స్ మాత్రమే ఉన్నాయి. ఓకేనా. సో యావరేజ్ ఆఫ్ ఫస్ట్ ఎన్ ఆడ్ నెంబర్స్ వచ్చేసరికి మనకు ఎంత అయిపోతుంది, ఎన్ అని చెప్పి అనుకున్నాం కదా. ఓకే, ఎన్ అని చెప్పి అనుకున్నాం. సో ఇక్కడ కౌంట్ చేయండి ఎన్ని నెంబర్స్ ఉన్నాయో. 1 2 3 4 5. ఓకేనా. సో 5 నెంబర్స్ ఉన్నాయి ఇక్కడ. యావరేజ్ వచ్చేసరికి మనకు 5నే యావరేజ్ అయిపోతుంది అనమాట. డైరెక్ట్గా ఇలా చూడగానే చెప్పవచ్చు, ఒకవేళ మీకు గుర్తున్నట్లయితే. ఓకేనా. సో ఇంకో ఎగ్జాంపుల్ తీసుకుంటాను ఈవెన్ నెంబర్స్ మీద. సో ఇక్కడ 2 4 6 8 అండ్ 10 అని చెప్పి తీసుకుంటున్నాను. ఓకే, సో ఇక్కడ ఎన్ని నెంబర్స్ ఉన్నాయి ఒకసారి కౌంట్ చేయండి. 1 2 3 4 5 నెంబర్స్ ఉన్నాయి. ఓకేనా. సో మనం ఇక్కడ ఏమని నేర్చుకున్నామో, యావరేజ్ ఆఫ్ ఫస్ట్ ఎన్ ఈవెన్ నెంబర్స్ వచ్చేసరికి n+1 అని చెప్పి నేర్చుకున్నాం కదా. సో ఇక్కడ ఎన్ ఎంత వచ్చింది, n=5 వచ్చింది ఇక్కడ. ఓకే, సో మనకు యావరేజ్ ఏమైపోతుంది, యావరేజ్ ఈజ్ ఈక్వల్ టు n+1 కదా. ఓకే, సో 5+1 అని చెప్పి మనకు యావరేజ్ అయిపోద్ది, దట్ ఈజ్ 6 అని చెప్పి. సో ఇక్కడ యావరేజ్ వచ్చేసరికి ఈ 6 వాల్యూ వచ్చేసరికి యావరేజ్. ఓకేనా, మనం ఇలా డైరెక్ట్గా చేసేయవచ్చు గైస్. ఓకే, సో నెక్స్ట్ ఎగ్జాంపుల్ ఒకటి చూద్దాము. యావరేజ్ ఆఫ్ 5 కాన్సిక్యూటివ్ ఈవెన్ నెంబర్ ఈజ్ 28, ఫైండ్ దోస్ నెంబర్స్ అని చెప్పి అంటున్నారు ఇక్కడ. ఓకే, సో 5 కాన్సిక్యూటివ్ ఈవెన్ నెంబర్స్ అని చెప్పి అంటే 5 వరుస సరి సంఖ్యలు అని చెప్పి అర్థము. ఓకే, సో అది వచ్చేసరికి యావరేజ్ వచ్చేసరికి 28, అంటే సగటు వచ్చేసరికి 28 అని చెప్పి ఇచ్చారు. ఫైండ్ దోస్ నెంబర్స్ అని చెప్పి అడుగుతున్నారు. ఓకే, ఆ నెంబర్స్ ఏంటిది అని చెప్పి అడుగుతున్నారు. సో ఇక్కడ 28ని మిడిల్లో రాసుకోండి మీరు. ఓకే, ఓకేనా. సో నెక్స్ట్ ఇక్కడ ఇటు రైట్ సైడ్ 2 నెంబర్స్ అండ్ లెఫ్ట్ సైడ్ 2 నెంబర్స్ మీరు రాసేయండి. ఓకేనా. సో మనకు ఆ నెంబర్స్ వచ్చేసరికి అవే అయిపోతాయి అన్నమాట. ఓకే, సో 28ని మిడిల్లో రాసుకుంటే నెక్స్ట్ 2 నెంబర్స్ ఏమైపోతాయి, రైట్ సైడ్లో 30 ఒక నెంబర్ అయిపోతుంది అండ్ 32 ఇంకో నెంబర్ అయిపోతుంది. లెఫ్ట్ సైడ్లో వచ్చేసరికి 28లో 2 డిక్రీస్ చేసుకుంటే వెళ్ళిపోండి. ఓకేనా, బికాస్ ఈవెన్ నెంబర్స్ అని చెప్పి మెన్షన్ చేశారు కాబట్టి. సో 26 ఒకటి అయిపోతుంది అండ్ దెన్ 24 ఇంకోటి అయిపోద్ది. ఓకేనా. సో ఆ నెంబర్స్ ఏవి అంటే, ఆ నెంబర్స్ వచ్చేసరికి ఇవి 4 నెంబర్స్, రిమైనింగ్ 4 నెంబర్సే ఆ నెంబర్స్, దోస్ నెంబర్స్. ఓకేనా, ఆ సంఖ్యలు ఏవి అని చెప్పి అడుగుతారు. నెక్స్ట్ క్వశ్చన్, యావరేజ్ ఆఫ్ 7 కాన్సిక్యూటివ్ నెంబర్స్ ఈజ్ 25, దెన్ ఫైండ్ ద లీస్ట్ పాసిబుల్ నెంబర్ అని చెప్పి అడుగుతున్నారు. సో 7 కాన్సిక్యూటివ్ అని చెప్పి అంటున్నారు. ఓకే, 7 కాన్సిక్యూటివ్ నెంబర్స్, ఈవెన్ అని లేదు, ఆడ్ అని లేదు ఇక్కడ. ఓకేనా. సో ఇక్కడ మనం ఏ విధంగా చేస్తాము, 25ని మిడిల్లో రాసుకుంటాము. ఓకే, సో ఇటు సైడ్ ఒక 3 నెంబర్స్ అండ్ లెఫ్ట్ సైడ్ ఇంకో 3 నెంబర్స్ని మనం ఇలా రాసుకుంటాము. ఓకేనా గైస్. సో ఇక్కడ రాయండి 26 అండ్ ఇవి 27 28. ఇటు సైడ్ నెంబర్స్ మీరు రాయకునే ఏం కాదు ఎగ్జామ్లో, బికాస్ ఇక్కడ లీస్ట్ పాసిబుల్ నెంబర్ అని చెప్పి అడుగుతున్నారు కాబట్టి మనం లెఫ్ట్ సైడ్ నెంబర్స్ రాసేస్తే సరిపోతుంది అనమాట. ఓకే, సో మనకు ఆన్సర్ ఏమైపోతుంది, లీస్ట్ పాసిబుల్ నెంబర్ అంటే ఇది మనకు ఆన్సర్ ఇక్కడ. ఇప్పుడు క్వశ్చన్ చూద్దాం మనం. ఫైండ్ ద యావరేజ్ ఆఫ్ ఫస్ట్ 5 ప్రైమ్ నెంబర్స్ అని చెప్పి అంటున్నారు. ఓకే, సో గైస్ మనం ప్రైమ్ నెంబర్స్ గురించి, నెంబర్ సిస్టమ్స్ గురించి ఆల్రెడీ మనం చేసేసాము, ఫస్ట్ చాప్టర్ అదే చేసాము. సో ఒకవేళ మీరు చూడనట్లయితే ఫస్ట్ నెంబర్ సిస్టమ్స్ చూడండి, సో దట్ మీకు ఈ చాప్టర్ బాగా అర్థమవుతుంది. ఓకే, సో ఇప్పుడు చేస్తున్నాను చూడండి. ఫస్ట్ 5 ప్రైమ్ నెంబర్స్ని రాసుకోండి మీరు. 7 9 ప్రైమ్ నెంబర్ కాదు, దెన్ ఆఫ్టర్ 11 అనమాట. ఓకే, ఇవి మనకు ఫస్ట్ 5 ప్రైమ్ నెంబర్స్. సో ఇక్కడ చూడండి, ఇది ఏపీలో ఉందా లేదా అని చెప్పి అబ్జర్వ్ చేయండి. ఇక్కడ డిఫరెన్స్ 1 ఉంది, ఇక్కడ వచ్చేసరికి డిఫరెన్స్ 1, దెన్ 2 డిఫరెన్స్. సో ఇది ఏపీలో లేదు. సో దట్ మీరు ఏం చేయాలి, ఎనీ స్పెసిఫిక్ మనకు
రిలేషన్ లేదు కాబట్టి అన్నిటినీ సమ్మేషన్ చేసేయండి. సమ్ ఆఫ్ క్వాంటిటీస్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్ ఆ ఫార్ములా యూజ్ చేసేసి యావరేజ్ని ఫైండ్ అవుట్ చేసేయాలి. ఓకే, యావరేజ్ ఈజ్ ఈక్వల్ టు ఎంత మనకు వస్తుంది, అన్నిటినీ సమ్మేషన్ చేశారనుకోండి, సో 29 వస్తుంది. ఓకే, ఎన్ని నెంబర్స్ ఉన్నాయి, ఓకే 5 నెంబర్స్ అని మెన్షన్ చేశారు కాబట్టి బై 5. ఓకేనా, దెన్ మనకు దీన్ని సాల్వ్ చేసినట్టయితే 5.8 అని చెప్పి వచ్చేస్తుంది గైస్. సో ఇది మనకు ఆన్సర్. ఓకేనా, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. ఫైండ్ ద యావరేజ్ ఆఫ్ ఫస్ట్ 5 ఈవెన్ నెంబర్స్ అని చెప్పి అంటున్నారు. ఓకే, ఫస్ట్ 5 ఈవెన్ నెంబర్స్ యావరేజ్ మనం ఫైండ్ అవుట్ చేయాలి. ఇక్కడ ఫస్ట్ 5 ఈవెన్ నెంబర్స్ ఏంటిది అవి రాసుకోవాలి మీరు. ఓకే, 2, 4, 6, 8 అండ్ దెన్ 10 అనమాట. ఇవి 5 ఉన్నాయి. ఓకే, ఇక్కడ గైస్ మనం 2 టైప్స్లో చేయొచ్చు ఈ క్వశ్చన్ని. ఓకేనా, సో ఫస్ట్ టైప్ వచ్చేసరికి మనం ఈ సిరీస్ని అబ్జర్వ్ చేసినట్లయితే ఏపీలో ఉంది సిరీస్. ఓకేనా, సో యావరేజ్ వచ్చేసరికి మనం ఏ విధంగా క్యాలిక్యులేట్ చేయొచ్చు, ఫస్ట్ నెంబరు ప్లస్ లాస్ట్ నెంబరు 10 డివైడెడ్ బై 2. సో మనకు ఇక్కడ యావరేజ్ 6 అని చెప్పి వచ్చేస్తుంది. ఓకేనా, వేరే విధంగా ఏ విధంగా చేయొచ్చు, మనం ఇక్కడ ఎన్ని నెంబర్స్ ఉన్నాయి, ఇప్పుడు మనం ఆల్రెడీ ఒక ఫార్ములా నేర్చుకున్నాం కదా, ఫార్ములా వచ్చేసరికి ఫస్ట్ n ఈవెన్ నెంబర్స్కి యావరేజ్ వచ్చేసరికి n+1 కదా. ఓకే, ఈ ఫార్ములాలో డైరెక్ట్గా సబ్స్టిట్యూట్ చేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకే, ఇక్కడ n అంటే ఎంత ఇచ్చారు, 5 అని చెప్పి ఇచ్చారు. ఓకేనా, సో మనకు 5+1 అని చెప్పి అయిపోతుంది, దట్ ఈస్ 6 అని చెప్పి మనకు ఆన్సర్ వచ్చేస్తుంది. విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మనం క్యాలిక్యులేట్ చేయొచ్చు ఈ ఫార్ములా గుర్తుంటే. ఒకవేళ గుర్తు లేదంటే మనం ఈ ఫార్ములా ద్వారా కూడా చేయొచ్చు అనమాట, ఏపీలో ఉంది కాబట్టి. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాము. ఇక్కడ మీరు చేయండి, ఆన్సర్ ఎంత వస్తుందో మీరు చెక్ చేసుకోండి. ఓకేనా, సో ఇక్కడ ఫస్ట్ 5 ఆడ్ నెంబర్స్ అని చెప్పి అంటున్నారు. సో ఫస్ట్ 5 ఆడ్ నెంబర్స్ వచ్చేసరికి 1, 3, 5, 7 అండ్ 9 అనమాట. ఓకే, సో దీన్ని కూడా 2 టైప్స్లో చేయొచ్చు. ఏపీలో ఉందని చెప్పి అనుకొని చేయొచ్చు. 1 + 9 డివైడెడ్ బై 2. ఓకే, ఫస్ట్ నెంబర్ ప్లస్ లాస్ట్ నెంబర్ బై 2. ఓకే, ఏపీలో ఉంటే యావరేజ్కి, సో దట్ మనకు 5 వస్తుంది ఇక్కడ. ఓకేనా, నెక్స్ట్ వచ్చేసరికి మనకు ఆడ్ నెంబర్ కదా. ఓకే, ఆడ్ వచ్చేసరికి n వచ్చేసరికి ఆన్సర్ అయిపోతుంది. సో ఫస్ట్ 5 ఆడ్ నెంబర్స్ అన్నారు కదా, సో ఫస్ట్ 5 ఆడ్ నెంబర్స్ వచ్చేసరికి n ఎంత మనకు 5, దట్ ఈజ్ ఆన్సర్. ఓకే, ఈ విధంగా అయినా మనం చేసేయచ్చు అనమాట డైరెక్ట్గా. నెక్స్ట్ వచ్చేసరికి వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ఫస్ట్ 15 మల్టిపుల్ ఆఫ్ 3 అని చెప్పి అంటున్నారు. ఓకే, సో ఫస్ట్ 15 నెంబర్స్ అవి మల్టిపుల్ ఆఫ్ 3 అని చెప్పి అంటున్నారు. ఓకేనా, సో ఫస్ట్ నెంబర్ ఏమైపోతుంది 3, దెన్ ఆఫ్టర్ 6, దెన్ ఆఫ్టర్ మనకి ఎంత అయిపోతుంది ఇలా 9, దెన్ ఆఫ్టర్ 12 అంటే 3 టేబుల్ అనమాట ఇది. ఓకే, అప్ టు మనకు 45 దాకా వెళ్తుంది అనమాట. బికాస్ ఈ 45 వచ్చేసరికి 15 × 3 అనమాట. ఓకే, 15 దాకా చూసుకోవాలి కదా మనం. ఈ 3 వచ్చేసరికి 1 × 3 గాను. ఓకే, నేను బేసిక్ నుండి చెప్తున్నాను గైస్, అందరికీ అర్థం అవ్వాలనే ఉద్దేశంతో. ఓకేనా, సో ఇది మీరు అబ్జర్వ్ చేసినట్టయితే ఈ సిరీస్ వచ్చేసరికి ఏపీలో ఉంది గైస్. ఓకే, సో ఏపీలో ఉండే సిరీస్ కాబట్టి మనం యావరేజ్ ఏ విధంగా ఫైండ్ అవుట్ చేసేస్తాం, ఇక్కడ యావరేజ్ ఈజ్ ఈక్వల్ టు ఫస్ట్ నెంబర్ ఎంత ఇక్కడ 3 అండ్ లాస్ట్ నెంబర్ ఎంత 45 డివైడెడ్ బై 2. ఓకే, సో 48/2 దట్ ఈస్ 24 అని చెప్పి మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా గైస్, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ద ఫస్ట్ 20 మల్టిపుల్స్ ఆఫ్ 4 అని చెప్పి అంటున్నారు అనమాట. సో ఫస్ట్ నెంబర్ ఏమైపోతుంది మనకి ఇక్కడ 4 అయిపోతుంది, సెకండ్ నెంబర్ ఏమైపోతుంది 8 అయిపోద్ది అనమాట, థర్డ్ నెంబర్ 12. లైక్ వైజ్ మనకు 4 × 20 చేసేయాలి. ఓకేనా, సో మనకు ఎంత వస్తుంది 80 వస్తుంది లాస్ట్ నెంబరు. సో యావరేజ్ ఏ విధంగా ఫైండ్ అవుట్ చేసేస్తాము, యావరేజ్ వచ్చేసరికి మనకు 4 + 80 డివైడెడ్ బై మనకి ఎంత 2. ఓకే, సో 84/2 వచ్చేసరికి 42 అని చెప్పి. ఓకే గైస్, మనం ఇంత రాసి టైం వేస్ట్ చేసే బదులు ఒక చిన్న సింపుల్గా ఎలా రాసుకోవాలో నేను చెప్తాను చూడండి. ఇక్కడ వచ్చేసరికి మల్టిపుల్ ఆఫ్ 4 అప్ టు 20 దాకా రాసుకోవాలి కదా మనం. సో ఇలాంటి క్వశ్చన్స్ వచ్చేసరికి మనకు ఏపీలో ఉంటాయని చెప్పి మీరు అనుకోవాలి గైస్. ఓకేనా, ఏపీలో ఉంటాయని చెప్పి మీరు నెంబర్ ఆఫ్ క్వశ్చన్స్ ఇలా ప్రాక్టీస్ చేస్తే మనకు తెలిసిపోతుంది. ఓకేనా, ఈ ఎర్లియర్ క్వశ్చన్ కూడా ఏపీలో ఉంది, ఈ క్వశ్చన్ ఏపీలో ఉంది. సో దట్ ఫస్ట్ నెంబర్ వచ్చేసరికి 4 అని చెప్పి రాసేయాలి, ప్లస్ 4 × మనం ఎక్కడ దాకా రాయాలి 20 మల్టిపుల్స్ రాయాలి కాబట్టి 4 × 20 అని చెప్పి రాసేయండి డివైడెడ్ బై 2. ఓకేనా, సో ఇక్కడ 4 కామన్ తీసేయండి, 1 ప్లస్ ఇక్కడ ఎంత 20. సో దట్
మనకు ఇలా వస్తుంది. సో అన్ని మల్టిపుల్ చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది 42 అని చెప్పి వచ్చేస్తుంది గైస్. ఓకేనా, ఈ విధంగా మనం చాలా ఈజీగా క్యాలిక్యులేట్ చేసేయచ్చు. ఓకే, సో ఇది మీరు గుర్తుపెట్టుకోండి గైస్. ఓకేనా, సో ఇన్స్టెడ్ ఆఫ్ రైటింగ్ ఆల్ దిస్, ఓకే, ఈ విధంగా మీరు ఒక సిరీస్ రాసిన తర్వాత ఈ విధంగా ఫస్ట్ నెంబర్ ప్లస్ లాస్ట్ నెంబర్ అని చెప్పి, సో దట్ మీరు ఇక్కడ ఏంటంటే డైరెక్ట్గా ఇలా రాసేస్తారనమాట. డైరెక్ట్గా మీరు ఈ స్టెప్కి వచ్చేస్తారనమాట. ఓకేనా, సో ఈ స్టెప్ కూడా ఇక్కడ అనవసరం, ఇక్కడ అవసరం లేదు, మీకు అర్థం అవ్వాలి కాబట్టి చెప్పిన. ఓకే, సో ఇదంతా మైండ్ క్యాలిక్యులేషన్లో మనం డైరెక్ట్గా 42 అని చెప్పి రాసేయచ్చు. ఓకేనా, నెక్స్ట్ క్వశ్చన్ చూద్దాము. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ఫస్ట్ 25 మల్టిపుల్స్ ఆఫ్ 5 అని చెప్పి అన్నారు. ఓకేనా, సో దీన్ని ఏ విధంగా డైరెక్ట్గా చేస్తామంటే 5 ప్లస్ ఇక్కడ వచ్చేసరికి 25కి మల్టిపుల్ కాబట్టి 5 × 25 అని చెప్పి రాసేయండి. ఓకేనా, డివైడెడ్ బై 2 అని చెప్పి రాసేయండి. ఓకే, సో దట్ మనకి ఇక్కడ ఎంత వస్తుంది గైస్, 5 కామన్ తీసేస్తే 5 ఇంటూ ఇక్కడ 1 మిగులుతుంది కాబట్టి 26 అని చెప్పి వస్తుంది, డివైడెడ్ బై 2. సో ఇక్కడ 13 టైమ్స్. ఓకేనా, సో 13 5 వచ్చేసరికి మనకి ఎంత వస్తుంది గైస్, 13 5 వచ్చేసరికి 65. డైరెక్ట్గా ఇలా మనం ఆన్సర్ రాసేయచ్చు. ఓకేనా, అదే కనుక నార్మల్గా మీరు వెళ్ళాలనుకోండి, నార్మల్గా వచ్చేసరికి మనకు స్టార్టింగ్ నెంబర్ 5, దెన్ ఆఫ్టర్ 10, దెన్ ఆఫ్టర్ 15, దెన్ ఆఫ్టర్ 20, లైక్ వైజ్ ఇలా వెళ్తూనే ఉంటుంది అప్ టు మనకి ఎంత 125 దాకా వెళ్తుంది. ఓకేనా, సో ఇది ఏపీలో ఉంది కాబట్టి మనం యావరేజ్ ఏ విధంగా రాసుకుంటాం, యావరేజ్ ఈజ్ ఈక్వల్ టు 5 ప్లస్ ఫస్ట్ నెంబర్ 5 ప్లస్ లాస్ట్ నెంబర్ వచ్చేసరికి 125 డివైడెడ్ బై 2. సో 130/2 అని చెప్పి రాస్తాము. దెన్ ఆఫ్టర్ మనకు ఎంత 65 అని చెప్పి వచ్చేస్తుంది. సో మీరు ఇన్స్టెడ్ ఆఫ్ రైటింగ్ ఆల్ దిస్ ఇది గుర్తుపెట్టుకోండి అని చెప్పి నేను చెప్తున్నాను. ఓకేనా, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. ఫైండ్ ద యావరేజ్ ఆఫ్ అని చెప్పి మనకు ఒక సిరీస్ ఇచ్చేసారు గైస్. సో ఇలాంటి సిరీస్ ఇచ్చినప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చెక్ చేయాలంటే అది ఏపీలో ఉందా లేదా అని చెప్పి చెక్ చేయాలి. ఓకేనా గైస్, 99% మీకు ఏపీలోనే ఉంటుంది, 99.9%, బికాస్ ఈ విధంగా ఎవరు ఇవ్వరు ఇలాగా. ఓకేనా, సో ఇక్కడ వచ్చేసరికి ఏపీలో ఉంటుంది కాబట్టి మీరు ఏ విధంగా రాసేయాలి, ఫస్ట్ నెంబరు ప్లస్ 92 డివైడెడ్ బై 2 అని చెప్పి రాసేయాలి ఇమీడియట్గా. ఓకేనా, సో మీకు ఎంత వస్తుంది ఆన్సర్ వచ్చేసరికి 97/2 వచ్చేసరికి మనకు 48.5 అని చెప్పి వచ్చేస్తుంది. ఇది మనకు యావరేజ్. ఓకే, ఈ విధంగా క్యాలిక్యులేట్ చేసేయాలి. నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఫైండ్ ద యావరేజ్ ఆఫ్ అని చెప్పి అంటున్నారు ఇక్కడ. సో ఇక్కడ డిఫరెన్స్ చూసుకోండి, ఇంత పెద్ద నెంబర్స్ మీకు కనిపించగానే ఫస్ట్ ఆఫ్ ఆల్ అయితే డిఫరెన్స్ చెక్ చేసుకోండి. డిఫరెన్స్ వచ్చేసరికి 6, ఇక్కడ కూడా 6, ఇక్కడ 6, సో అన్ని 6 ఉన్నాయి అన్నమాట డిఫరెన్స్. సో దట్ ఇది వచ్చేసరికి మనకు ఏపీలో ఉంది. సో 12 ప్లస్ 48 డివైడెడ్ బై 2. ఓకేనా, సో దట్ మనకు 60 వస్తుంది. అది 60/2 వచ్చేసరికి మనకు ఎంత 30 అని చెప్పి. ఓకే గైస్, మనం పెన్ అండ్ పేపర్ యూస్ చేయకుండానే మనకు 30 అని చెప్పి మనం చేసేయచ్చు. ఓకేనా, నెక్స్ట్ చూద్దాము. ద యావరేజ్ ఆఫ్ 5 కాన్సిక్యూటివ్ ఈవెన్ నెంబర్స్ ఈజ్ 36 అని చెప్పి అన్నారు. ఫైండ్ ద నెంబర్స్ అని చెప్పి అంటున్నారు మనకు. సో 36ని మిడిల్లో రాసుకోండి. ఓకేనా, సో 5 కాన్సిక్యూటివ్ నెంబర్స్ అన్నారు కాబట్టి ఇక్కడ మనకు రైట్ సైడ్లో 2 నెంబర్స్ వస్తాయి అండ్ లెఫ్ట్ సైడ్లో 2 నెంబర్స్ వస్తాయి. ఓకేనా, ఇక్కడ ఈవెన్ నెంబర్ అనే ఇది కీవర్డ్ మనకి. సో దట్ మనకు 38 అయిపోతే ఇది వచ్చేసరికి 2 పెంచుకుంటూ వెళ్ళాలి. సో ఇక్కడ 40 అయిపోతుంది. ఇటు లెఫ్ట్ సైడ్ వచ్చేసరికి 2 తగ్గించుకుంటూ వెళ్ళాలన్నమాట. ఓకేనా, సో ఇది 32 వస్తుంది. ఓకేనా గైస్, ఆ నెంబర్స్ ఏవి అంటే ఇవి ఆ నెంబర్స్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఫైండ్ దోస్ నెంబర్స్ ఇఫ్ ద యావరేజ్ ఆఫ్ 6 కాన్సిక్యూటివ్ ఈవెన్ నెంబర్స్ ఇస్ 25 అని చెప్పి అంటున్నారు. సో ఇక్కడ 6 కాన్సిక్యూటివ్ అని చెప్పి అంటున్నారు గైస్. సో మనకు ఏదైనా ఆడ్ నెంబర్ ఇచ్చి కాన్సిక్యూటివ్ నెంబర్స్ అంటే అప్పుడు మనం ఈజీగా క్యాలిక్యులేట్ చేయొచ్చు. లైక్ మనం ఇక్కడ చేసినాం కదా, ఇక్కడ 5 కాన్సిక్యూటివ్ అని చెప్పి అడిగారు. సో దట్ 5 కానీ 7 కానీ ఇలా ఏదైనా ఆడ్ నెంబర్ ఇచ్చినప్పుడు ఈజీగా మనం క్యాలిక్యులేట్ చేసేయచ్చు. ఓకే, బట్ ఇక్కడ ఈవెన్ నెంబర్ ఇచ్చారు కాబట్టి ఈవెన్ నెంబర్ ఇచ్చినప్పుడు కొంచెం ప్రొసీజర్ వేరుగా ఉంటుంది గైస్. ఓకేనా, సో మనం ఏ విధంగా చేయాలంటే ఈవెన్ నెంబర్ ఇచ్చినప్పుడు ఆ కాన్సిక్యూటివ్ 6 నెంబర్స్ని మనం ఏమనుకోవాలంటే లెట్ ద కాన్సిక్యూటివ్ నెంబర్స్ ఆర్ అని చెప్పి ఎక్స్ అనుకో, ఒకటి ఎక్స్ ప్లస్ 2 ఈవెన్ నెంబర్స్ అన్నారు కాబట్టి నేను ఏ విధంగా రాసేస్తున్నాను, x ప్లస్ 4, నెక్స్ట్ ఎక్స్ ప్లస్ 6, ఎక్స్ ప్లస్ 8, నెక్స్ట్ దెన్ ఆఫ్టర్ ఎక్స్ ప్లస్ 10 అని చెప్పి. సో ఇవి 6 కాన్సిక్యూటివ్ ఈవెన్ నెంబర్స్ అనమాట. నెక్స్ట్ మనం ఇప్పుడు ఏం చేయాలంటే లార్జెస్ట్ నెంబర్ని ఫైండ్ అవుట్ చేయాలి. ఓకేనా, లార్జెస్ట్ నెంబర్ని
సో లార్జెస్ట్ నెంబర్ వచ్చేసరికి మనకు ఏమైపోతుందంటే యావరేజ్ ప్లస్ ఇక్కడ n-1 అని చెప్పి అయిపోతుంది. ఇది ఒకసారి గుర్తుపెట్టుకోవాలి మీరు. ఓకే, నెక్స్ట్ స్మాలెస్ట్ నెంబర్ ఫైండ్ అవుట్ చేయాలి. ఓకే, స్మాలెస్ట్ నెంబర్ వచ్చేసరికి యావరేజ్ మైనస్ n-1 చేసేయాలి. ఓకేనా, n అంటే ఇక్కడ n అంటే 6 అని చెప్పి అర్థం. ఓకేనా, n అంటే 6 అని చెప్పి అర్థం. సో ఇక్కడ మనకు లార్జెస్ట్ నెంబర్ ఎంత వచ్చేస్తుంది గైస్, యావరేజ్ ఎంత ఇచ్చిండో అతను, యావరేజ్ వచ్చేసరికి మనకు ఇక్కడ ఇచ్చేసారు. సో 25. సో 25 ప్లస్ n-1, n అంటే 6 కదా. సో n-1 అంటే 6-1 వచ్చేసరికి 5. సో లార్జెస్ట్ నెంబర్ మనకు వచ్చేసింది, దట్ ఈస్ 30 అని చెప్పి మనకు లార్జెస్ట్ నెంబర్ వచ్చేసింది. ఓకేనా, నెక్స్ట్ స్మాలెస్ట్ నెంబర్ని ఫైండ్ అవుట్ చేయాలి. ఓకేనా, సో యావరేజ్ ఎంత 25 మైనస్ n-1 అంటే మనకు ఎంత వస్తుంది ఇక్కడ 5. ఓకేనా, సో మనకు ఈ వాల్యూ ఎంత వస్తుంది, ఇది 20 అని చెప్పి వచ్చేస్తుంది. ఓకేనా గైస్, సో మనం ఈ విధంగా మనం ఫైండ్ అవుట్ చేయాలి గైస్. ఇదొకటి మాత్రం గుర్తుపెట్టుకోండి, ఈ ఈవెన్ నెంబరు ఇక్కడ ఇచ్చేసిండ్రు అనుకోండి, అప్పుడు ప్రొసీజర్ మాత్రం చేంజ్ అయిపోతుంది. ఓకేనా, సో ఈ నెంబర్స్ మీరు రాసేయండి. ఇప్పుడు ఇక్కడ 25ని మధ్యలో పెట్టేసి ఇటుపక్క మనం ఎన్ని నెంబర్స్, 3 నెంబర్స్, అండ్ ఇటుపక్క వచ్చేసరికి ఇంకో 3 నెంబర్స్ మనం రాయాలి. ఓకే, 6 అని ఇచ్చినప్పుడు మాత్రమే ఈ ప్రొసీజరు. ఓకే, మళ్ళీ చెప్తున్నాను. నెక్స్ట్ ఇప్పుడు స్మాలెస్ట్ నెంబర్ ఎంత మనకు 20 కదా. సో 20 నుంచి రాసేయండి. 20 ఇక్కడ ఈవెన్ నెంబర్స్ అని చెప్పి మెన్షన్ చేశారు కాబట్టి 2 అడిషన్ చేసుకొని వెళ్ళిపోండి. ఓకేనా, సో 22, ఇంకోటి వచ్చేసరికి 24, దెన్ ఆఫ్టర్ 24 తర్వాత మీరు చూడండి, 25 తర్వాత మాత్రం చూడకండి. ఓకేనా, సో ఇది మనకి యావరేజ్ కాబట్టి దీన్ని రౌండ్ ఆఫ్ చేస్తున్నాను. ఓకే, సో 26, దెన్ ఆఫ్టర్ 28, దెన్ ఆఫ్టర్ మనకు 30 అని చెప్పి ఉంటుందన్నమాట. ఓకేనా, సమ్ టైమ్స్ క్వశ్చన్లలో ఇంకా ఏ విధంగా అడుగుతారంటే డిఫరెన్స్ బిట్వీన్ ద లార్జెస్ట్ అండ్ స్మాలెస్ట్ నెంబర్ ఈజ్ అని చెప్పి అడుగుతారు అనమాట. సో డిఫరెన్స్ బిట్వీన్ ద లార్జెస్ట్ అండ్ స్మాలెస్ట్ నెంబర్ ఎంత అయిపోతే మనకు, లార్జెస్ట్ నెంబర్ ఎంత 30, స్మాలెస్ట్ నెంబర్ ఎంత 20. సో 30 - 20 చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా, సమ్ టైమ్స్ ఇన్ ఎడిషన్గా అడిగే ఛాన్స్ కూడా ఉంటుంది కాబట్టి చెప్పేస్తున్నాను. ఓకేనా, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం ఇప్పుడు. The average of 5 consecutive natural numbers is 45. ఫైండ్ ద నెంబర్స్ అని చెప్పి అన్నారు. సో 5 అని చెప్పి ఇచ్చారు కాబట్టి ఇక్కడ మనకి ఎటువంటి ప్రాబ్లం ఉండదు. సో 45ని మధ్యలో రాసేసి ఇటొక 2 నెంబర్స్ రాసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా, సో కాన్సిక్యూటివ్ ఈవెన్ ఆర్ ఆడ్ అని చెప్పి మెన్షన్ చేయలేదు. సో దట్ మనం ఇక్కడ డైరెక్ట్గా ఆ నెంబర్స్ ఏంటిది రాసేస్తాం అనమాట. 46, దిస్ ఈజ్ 47, ఇటుపక్క 1 తగ్గించుకుంటా రాసేయచ్చు అనమాట. సో 44, దిస్ ఈజ్ 43. సో ఇది వచ్చేసరికి మనకు యావరేజ్ నెంబరు. ఫైండ్ దోస్ నెంబర్స్ అంటే ఇవి నెంబర్స్. ఓకేనా, అండ్ ఇక్కడ ఏమైనా అడిగే ఛాన్స్ ఉంటుంది. ఇంకా డిఫరెన్స్ బిట్వీన్ ద లార్జెస్ట్ అండ్ స్మాలెస్ట్ నెంబర్ ఈజ్ అని చెప్పి అడిగితే 47 - 43 చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా గైస్, రైట్. నెక్స్ట్ క్వశ్చన్ చూద్దాం. సమ్ ఆఫ్ 3 కాన్సిక్యూటివ్ ఆడ్ నెంబర్స్ ఈజ్ 45. ఫైండ్ ద నెంబర్స్ అని చెప్పి అన్నారు. సో ఇక్కడ మీరు క్వశ్చన్ని కరెక్ట్గా చదవాలి. సమ్ ఆఫ్ అని చెప్పి మెన్షన్ చేశారు ఇక్కడ. ఓకే, సమ్ ఆఫ్ అని చెప్పి మెన్షన్ చేసినప్పుడు మీరు దానిది యావరేజ్ ఫస్ట్ ఆఫ్ ఆల్ ఫైండ్ అవుట్ చేయాలి. ఓకేనా, సో ఫస్ట్ వచ్చేసరికి యావరేజ్ ఫైండ్ అవుట్ చేయండి. ఓకే, యావరేజ్ వచ్చేసరికి ఎంత అయిపోతుంది మనకు 45 అని చెప్పి అన్నారు కదా. సమ్ ఆఫ్ నెంబర్స్ ఎంత ఇచ్చారు 45. ఓకేనా, బై నెంబర్ ఆఫ్ క్వాంటిటీస్ కదా. సో నెంబర్ ఆఫ్ క్వాంటిటీస్ ఎంత ఇక్కడ 3. సో 3 రాసేయండి. ఓకేనా, సో మనకు 15 వస్తుంది యావరేజ్. ఇప్పుడు ఆ నెంబర్స్ని ఫైండ్ అవుట్ చేయాలి మనం. ఓకేనా, 15 ఒకటి, అటొకటి, ఇటొక నెంబర్ ఉంటుంది. ఓకేనా, సో మనకు ఇక్కడ ఆడ్ నెంబర్స్ అని చెప్పి ఇచ్చారు కాబట్టి ఇక్కడ కీవర్డ్ ఏంటిది ఆడ్ నెంబర్స్. సో ఇక్కడ 17 వస్తుంది, ఇక్కడ వచ్చేసరికి 13 వస్తుంది. సో ఈ విధంగా మనం ఫైండ్ అవుట్ చేయాలి. అదే డైరెక్ట్గా మీరు 45ని మధ్యలో పెట్టేసి ఇటో నెంబర్ అటో నెంబర్ అంటే కుదరదు అనమాట. సో ఇక్కడ 47 అండ్ ఇది వచ్చేసరికి 43 అని. సో మీది రాంగ్ ఆన్సర్ అయిపోతుంది. ఓకేనా, సో ఈ విధంగా మాత్రం చేయకండి. ఇక్కడ వచ్చేసరికి ఫస్ట్ ఆఫ్ ఆల్ సమ్ ఆఫ్ అని చెప్పి కనిపించగానే యావరేజ్ మాత్రం ఫైండ్ అవుట్ చేయండి. నెక్స్ట్ క్వశ్చన్ చేద్దాము. సమ్ ఆఫ్ 5 కాన్సిక్యూటివ్ న్యాచురల్ నెంబర్స్ ఈజ్ 50. ఫైండ్ ద నెంబర్స్ అని చెప్పి అన్నారు. సో ఇక్కడ చూడండి సమ్ ఆఫ్ అని చెప్పి మెన్షన్ చేశారు. సో దట్ మనం యావరేజ్ ఫైండ్ అవుట్ చేయాలి. ఫస్ట్ ఆఫ్ ఆల్ యావరేజ్ ఈజ్ ఈక్వల్ టు 50. ఓకే, సమ్ ఆఫ్ నెంబర్స్ వచ్చేసరికి 50 డివైడెడ్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్ ఎంత 5. ఓకేనా, సో బై 5. ఇక్కడ వచ్చేసరికి యావరేజ్ ఎంత వస్తుంది 10 వస్తుంది గైస్. ఓకేనా, సో ఈ 10ని యువతలో ఒక 2 నెంబర్స్, యువతలో ఇంకో 2 నెంబర్స్ వస్తాయి అన్నమాట మనకి ఇప్పుడు.
ఓకేనా. సో ఇక్కడ న్యాచురల్ నెంబర్స్ అని చెప్పి ఇచ్చారు, సో దట్ మనం ఒక్కొక్కటి పెంచుకుంటా ఒక్కొక్కటి తగ్గించుకుంటా రాసేయవచ్చు. సో ఇది 11 అవుతుంది, ఇది 12 అవుతుంది, ఇది 9 అవుతుంది, ఇది వచ్చేసరికి 8 అవుతుంది అనమాట. సో ఈ విధంగా మనం రాసేస్తాము. ఓకేనా గైస్. నెక్స్ట్ క్వశ్చన్ చూద్దాము. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ఫస్ట్ 45 న్యాచురల్ నెంబర్స్ అని చెప్పి అడుగుతున్నారు ఇక్కడ. ఓకేనా. సో ఇక్కడ వచ్చేసరికి మనం ఏ విధంగా చేస్తామో 2 వేస్లో మనం చేయొచ్చు. ఓకేనా. ఫస్ట్ వే వచ్చేసరికి 1 2 ఇలా సిరీస్ లాగా రాసుకొని 3 4 న్యాచురల్ నెంబరే అన్నారు కదా. న్యాచురల్ నెంబర్ అంటే వరుసగా రాసుకుంటూ వెళ్ళిపోవడమే అప్ టు 45. సో మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ ఏపీలో ఉంది సిరీస్. ఓకేనా. ఏపీలో ఉంటే ఇక్కడ ఫస్ట్ నెంబర్ ఎంత 1, లాస్ట్ నెంబర్ ఎంత 45 డివైడెడ్ బై 2. ఓకేనా. సో 46/2 వచ్చేసరికి మనకు 23 అని చెప్పి వచ్చేస్తుంది. ఓకే. సో నెక్స్ట్ మనకు తెలిసిన ఫార్ములా ఏంటిది, యావరేజ్ ఆఫ్ ఫస్ట్ n న్యాచురల్ నెంబర్కి మనకు తెలిసిన ఫార్ములా ఏంటిది, యావరేజ్ ఈజ్ ఈక్వల్ టు n+1/2 కదా. ఓకే. n+1 డివైడెడ్ బై 2. సో n వాల్యూ ఎంత ఇక్కడ 45 + 1 డివైడెడ్ బై 2. ఓకే. సో ఇక్కడ మనకి ఎంత వస్తుంది, ఇక్కడ వచ్చేసరికి అగైన్ 23 అని చెప్పి వచ్చేస్తుంది గైస్. సో ఏదైనా మనం ఫాలో అయిపోవచ్చు, ఏది తక్కువ టైం తీసుకుంటే అది చేసేయండి. ఆబ్వియస్లీ ఇది వచ్చేసరికి తక్కువ టైం తీసుకుంటుంది, ఒకవేళ మీకు ఫార్ములా గుర్తుంటే ఇది చేసేయండి. ఓకే. నెక్స్ట్ క్వశ్చన్ చూద్దాము. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ద ఫస్ట్ 50 ఆడ్ నెంబర్స్ అని చెప్పి అడుగుతున్నారు. సో ఇక్కడ దీన్ని కూడా 2 వేస్లో చేసేయచ్చు. ఒకటి వచ్చేసరికి సిరీస్ రాసేసి నెక్స్ట్ వచ్చేసరికి మనకు యూజింగ్ ఫార్ములా. ఓకే. సిరీస్ వచ్చేసరికి మనకు 1 3 5 7 9 అప్ టు మనకు ఫస్ట్ 50 ఆడ్ నెంబర్స్ అని చెప్పి అంటున్నారు. సో 50 ఆడ్ నెంబర్స్ అంటే ఫస్ట్ 50 వచ్చేసరికి మనకు 99 దాకా వెళ్తుంది అనమాట. ఓకే. ఇక్కడ వచ్చేసరికి 49 దాకా మాత్రం ఆగిపోకండి, అలా మీరు చేస్తే మీకు రాంగ్ ఆన్సర్ వస్తుంది. ఓకే. ఫస్ట్ 50 అని చెప్పి అంటున్నారు ఇక్కడ. ఓకే. సో ఈ సిరీస్ని మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ ఏపీలో ఉంది. ఓకేనా. ఏపీలో ఉంటే మనకు యావరేజ్కి ఫార్ములా ఏంటిది, యావరేజ్ వచ్చేసరికి ఫస్ట్ నెంబర్ ప్లస్ లాస్ట్ నెంబరు డివైడెడ్ బై 2నే కదా. ఓకే. సో దట్ మనకు ఎంత వస్తుంది ఇక్కడ 50 అని చెప్పి వచ్చేస్తుంది గైస్. ఓకే. నెక్స్ట్ మనకు తెలిసిన ఫార్ములా ఏంటిది గైస్, ఫస్ట్ n ఆడ్ నెంబర్స్కి యావరేజ్కి ఫార్ములా ఏంటిది, యావరేజ్ ఈజ్ ఈక్వల్ టు n కదా. ఓకే. సో ఇక్కడ n వాల్యూ ఎంత 50. సో డైరెక్ట్గా మనకు 50 అని చెప్పి వచ్చేస్తుంది గైస్. ఓకే. ఈ విధంగా అయినా మనం ఫార్ములా గుర్తుంటే ఈ విధంగా డైరెక్ట్గా వితిన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మనకు ఆన్సర్ వచ్చేస్తుంది. ఆర్ఎల్స్ మీరు ఈ విధంగా చేసేయండి. ఓకే. సో ఇక్కడ వచ్చేసరికి మీరు 99 దాకా తీసుకోవాలి, ఇన్స్టెడ్ 49 దాకా తీసుకుంటే మాత్రానికి మీకు రాంగ్ ఆన్సర్ వస్తుంది. ఓకే. నెక్స్ట్ క్వశ్చన్ తీసుకుందాం. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ద ఫస్ట్ 50 ఈవెన్ నెంబర్స్ అని చెప్పి అడుగుతున్నారు. ఓకే. సో ఇక్కడ వచ్చేసరికి సేమ్ గైస్, ఇక్కడ ఫస్ట్ 50 ఈవెన్ నెంబర్స్ అంటే మనకు 2 నుంచి 4 6 అప్ టు 100 దాకా ఉంటాయి అన్నమాట. ఓకే. 100. సో దట్ ఇక్కడ ఏపీలో ఉంది కాబట్టి ఎంత వస్తుంది మనకు 102/2 అని చెప్పి వచ్చేస్తుంది. ఓకే. డివైడెడ్ బై 2. సో దట్ మనకు 51 అని చెప్పి వచ్చేస్తుంది. అదే కనుక ఫార్ములా యూజ్ చేస్తే మనకు ఫార్ములా ఏంటిది n+1 అని చెప్పి ఉంటుంది అనమాట యావరేజ్కి ఫార్ములా. ఓకే. సో ఈవెన్ నెంబర్ అప్పుడు n+1 ఉంటుంది, అదే ఆడ్ నెంబర్ అయితే n ఉంటుంది అనమాట. ఓకే. సో ఇక్కడ n వాల్యూ ఎంత 50. ఓకే. 50 + 1. సో దట్ మనకు 51 డైరెక్ట్ ఆన్సర్ వచ్చేస్తుంది ఫార్ములా గుర్తుంటే. ఓకే. నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ఆడ్ నెంబర్స్ అప్ టు 50 అని చెప్పి అడుగుతున్నారు. ఓకే. ఇక్కడ అప్ టు 50 అంటున్నారు, బట్ లాస్ట్ క్వశ్చన్లో మనకు ఎలా ఇచ్చారు గైస్, ఫస్ట్ 50 అని చెప్పి అన్నారు. ఓకేనా. సో అప్ టు 50 వేరు, ఫస్ట్ 50 వేరు, మీరు గమనించాలి. ఓకే. సో ఇక్కడ మనం ఏ విధంగా చేస్తాము, అప్ టు 50 అంటే ఇక్కడ ఆడ్ నెంబర్స్ అని చెప్పి కీవర్డ్ కాబట్టి 1 3 అండ్ 5 7 అప్ టు మనం 49 దాకా రాసుకుంటే సరిపోతుంది. ఓకే. సో దట్ మనకి ఇక్కడ యావరేజ్ ఎంత వస్తుంది గైస్, యావరేజ్ వచ్చేసరికి ఇక్కడ 1 + 49/2 అంటే మనకు 25 అని చెప్పి వచ్చేస్తుంది. ఓకే. నెక్స్ట్ క్వశ్చన్ చూద్దాము. దీనికైతే సపరేట్ ఫార్ములా అనేది మనకు ఉండదు, బికాస్ ఫస్ట్ 50కి ఉంటుంది కానీ అప్ టు 50కి అయితే మనకు ఉండదు. ఓకే. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ ఈవెన్ నెంబర్స్ అప్ టు 50 అని చెప్పి అంటున్నారు. ఓకే. అప్ టు 50 అండ్ ఇక్కడ మనకు కీవర్డ్ ఏంటిది ఈవెన్ నెంబర్స్ అని చెప్పి మెన్షన్ చేశారు. సో 50 దాకా అని చెప్పి అర్థం. ఓకే. సో దట్ 2 4 6 8 అప్ టు మనం ఎంత 48 ఆర్ 50 రాసుకోవాలి, 50 అని చెప్పి రాసుకోవాలి. ఓకేనా. బికాస్ 50 ఆల్సో ఏ ఈవెన్ నెంబర్. ఓకే.
సో మనం ఇక్కడ ఏపీలో ఉంది కాబట్టి సిరీస్ ఫస్ట్ నెంబరు ప్లస్ లాస్ట్ నెంబరు 50 డివైడెడ్ బై 2 చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది. దట్ ఈస్ 26 అని చెప్పి ఆన్సర్ వచ్చేస్తుంది గైస్. ఈ విధంగా మనం ప్రొసీడ్ అయిపోవాలి. నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇక్కడ యావరేజ్ ఆఫ్ 50 నెంబర్స్ ఈజ్ 35 ఇఫ్ ఈచ్ నెంబర్ ఈజ్ ఇంక్రీజ్డ్ బై 2 దెన్ ఫైండ్ ద న్యూ యావరేజ్ అని చెప్పి అంటున్నారు ఇక్కడ. ఓకే, సో ఇలాంటి టైప్ ఆఫ్ క్వశ్చన్ వచ్చినప్పుడు మనం ఏ విధంగా ప్రొసీడ్ అవుతామంటే 50 నెంబర్స్కి వచ్చేసరికి యావరేజ్ ఎంత మెన్షన్ చేశారు, 35 అని చెప్పి మెన్షన్ చేశారు. ఓకే, సో ఇక్కడ ఇంకో కండిషన్ ఇచ్చేసారు. ఏమని, ఇఫ్ ద నెంబర్ ఈజ్ ఇంక్రీజ్డ్ బై 2. ఓకే, అంటే ఆ యావరేజ్ ఇంక్రీజ్డ్ బై 2 అప్పుడు మనకు యావరేజ్ న్యూ యావరేజ్ ఎంత అయిపోతుంది అని చెప్పి అడుగుతున్నారు. ఓకే, న్యూ యావరేజ్ వచ్చేసరికి మనకి ఎంత అయిపోతుంది, ఇక్కడ ఈ యావరేజ్కి 2 ఇంక్రీజ్ చేసేస్తే అదే మనకు ఆన్సర్ వస్తుంది. ఓకే, 35 + 2 = మనకి ఎంత, 37 అని చెప్పి ఆన్సర్ వచ్చేస్తుంది. ఓకే, ఇది ఏ విధంగా అని చెప్పి మీకు డౌట్ రావచ్చు. సో నేను ఒక ఎగ్జాంపుల్ తీసుకుంటాను ఇక్కడ. ఓకే, 1 2 3 ఇంకా 4 5 అని చెప్పి నెంబర్స్ తీసుకుంటాను. వీటికి నేను ఇప్పుడు యావరేజ్ ఫైండ్ అవుట్ చేస్తాను. ఓకేనా, యావరేజ్ ఫైండ్ అవుట్ చేస్తే ఎంత వస్తుంది మనకు, ఇక్కడ యావరేజ్ వచ్చేసరికి మనకు 3 వస్తుంది గైస్. ఒకసారి చూసుకోండి, 3 వస్తుంది. అదే కనుక ఈ సిరీస్కే అన్ని నెంబర్స్కి 2 అడిషన్ చేస్తున్నాను. ఈచ్ నెంబర్కి 2 అడిషన్ చేస్తాను. ఓకే, సో దట్ మనకు సిరీస్ ఏ విధంగా కన్వర్ట్ అయిపోతుంది. ఓకే, సో 2 ఇక్కడ 4 అండ్ 5 అండ్ దెన్ ఆఫ్టర్ మనకు 6 అండ్ 7 గాను మనకు సిరీస్ కన్వర్ట్ అయిపోయింది. ఈ సిరీస్ కాస్త ఈ విధంగా కన్వర్ట్ అయిపోయింది. ఎప్పుడు సిరీస్లో అన్ని నెంబర్స్కి నేను 2 ఎడిషన్ చేస్తే. ఓకే, సో ఇక్కడ న్యూ యావరేజ్ ఎంత వస్తుంది గైస్, న్యూ యావరేజ్ సమ్ ఆఫ్ నెంబర్స్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్ కదా. సో ఇక్కడ మనకు ఎంత వస్తుంది, ఇక్కడ మనకు వచ్చేసరికి ఇది యావరేజ్ వస్తుంది. ఓకే, 5 అనేది యావరేజ్ వస్తుంది. ఓకే, సో ఇక్కడ కంక్లూజన్ ఏంటంటే ఎర్లియర్ మనకు యావరేజ్ 3 ఉండే. ఓకే, సో అన్ని నెంబర్స్కి నేను 2ని ఎడిషన్ చేశాను. ఓకే, అన్ని నెంబర్స్ని 2ని ఎడిషన్ చేశాను. సో దట్ నాకు యావరేజ్ ఎంత వచ్చింది, ఇక్కడ 5 వచ్చింది. ఓకేనా, సో ఇక్కడ నేను డైరెక్ట్గా ఏం చేస్తున్నానంటే 3కి 2 ఎడిషన్ చేసేస్తున్నాను. సో 5 యావరేజ్ వస్తుంది. ఇదే కదా మనకు ఆన్సర్ ఇక్కడ కూడా వచ్చింది. అర్థమైందా? ఓకే, సో మనం ఈ సిరీస్లో కానీ నెంబర్స్ ఏమి యాడ్ చేసినా, మల్టిప్లికేషన్ చేసినా, సబ్ట్రాక్ట్ చేసినా మనకు యావరేజ్లో అంతే తగ్గుతుంది గైస్. మనం ఎంతతో మల్టిప్లికేషన్ చేసినా, ఎంతతో ఎడిషన్ చేసినా, ఎంత సబ్ట్రాక్ట్ చేసినా యావరేజ్లో అంతే వాల్యూ తగ్గుతుంది అనమాట. ఓకేనా, అన్ని నెంబర్స్కి జరగాలి అది. ఓకే, ఇక్కడ ఏమని ఇచ్చారు, ఇఫ్ ఈచ్ నెంబర్ ఈజ్ ఇంక్రీజ్డ్ బై 2 అని చెప్పి ఇచ్చారు. ఈచ్ నెంబర్ని 2 ఇంక్రీజ్ చేశారు. సో దట్ మనకు యావరేజ్లో కూడా 2 ఇంక్రీజ్ అయితే మనకు ఆన్సర్ అయిపోతుంది అనమాట. ఈ విధంగా మనం సాల్వ్ చేసేస్తాము. ఓకే, సో ఇది సింపుల్గా 37 అని చెప్పి వచ్చేస్తుంది. దానికి బ్యాక్గ్రౌండ్ వచ్చేసరికి ఇది మీకు అర్థం కాకపోతే ఇది చూసుకోండి గైస్. ఒకసారి మళ్ళా బ్యాక్వర్డ్ చేసుకొని మళ్ళీ ఒకసారి చూడండి గైస్. నెక్స్ట్ క్వశ్చన్ చూస్తాం. నెక్స్ట్ క్వశ్చన్ వచ్చేసరికి యావరేజ్ ఆఫ్ సమ్ నెంబర్స్ ఈజ్ 50 ఇఫ్ ఈచ్ నెంబర్ ఈజ్ మల్టిప్లైడ్ బై 2 అండ్ దెన్ డిమినిష్డ్ బై 3 దెన్ ఫైండ్ ఎ న్యూ యావరేజ్ అని చెప్పి అడుగుతున్నారు. సో డిమినిష్డ్ అంటే అర్థం ఏంటంటే తగ్గించినట్లయితే అని చెప్పి. ఓకేనా, సో యావరేజ్ ఎంత మనకు సమ్ నెంబర్స్కి 50 అని చెప్పి ఇచ్చారు. ఓకే, సో సమ్ నెంబర్స్ అన్నారు. ఇక్కడ వచ్చేసరికి మనకు 50 నెంబర్స్కి అని చెప్పి ఇచ్చారు ఇక్కడ. ఓకే, ఎంతైనా నెంబర్స్ ఉండనే ఇక్కడ వచ్చేసరికి 50 వచ్చేసరికి మీకు కన్ఫ్యూజ్ చేయడానికే ఇచ్చి ఉంటారు. ఓకే, ఎంతైనా నెంబర్ ఉండనే ఇక్కడ వచ్చేసరికి మనం యావరేజ్ని మాత్రమే కన్సిడర్ చేయాలి. యావరేజ్ ఎంత ఉంది దాన్నే పట్టించుకోవాలన్నమాట. ఓకేనా గైస్, నెక్స్ట్ సమ్ నెంబర్స్ యావరేజ్ 50 అని చెప్పి ఇచ్చారు. ఇఫ్ ఈచ్ నెంబర్ ఈజ్ మల్టిప్లైడ్ బై 2 అని చెప్పి అన్నారు. ఓకే, అండ్ దెన్ డిమినిష్డ్ బై 3 అని చెప్పి అంటున్నారు. సో మనం ఏ విధంగా చేయాలి, యావరేజ్ని కూడా అదే చేయాలన్నమాట. సో యావరేజ్ని మల్టిప్లైడ్ బై 2 చేయాలి అండ్ ఎంత తగ్గించాలట, 3ని తగ్గించాలి. సో దట్ మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా, సో 100 - 3 వచ్చేసరికి మనకు 97 అని చెప్పి వచ్చేస్తుంది. ఇది మనకు ఆన్సర్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. సో గైస్ ఇది లాస్ట్ క్వశ్చన్. ఇలాంటి టైప్ ఆఫ్ క్వశ్చన్స్లో గైస్ ఇప్పటికీ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ టు సబ్స్క్రైబ్ టు అవర్ ఛానల్. అండ్ మోర్ నెంబర్ ఆఫ్ ఆస్పిరెంట్స్కి మన ఛానల్ గురించి తెలవాలని నేను అనుకుంటున్నాను. సో దట్ మీరు షేర్ చేసుకోవడం మాత్రం మర్చిపోకండి ప్లీజ్. ఇదొక హెల్ప్ నాకు చేయండి. ఓకేనా, థ్యాంక్ యూ.
ఇప్పుడు వచ్చేసరికి ఈ క్వశ్చన్ చూద్దాం. యావరేజ్ ఆఫ్ సమ్ నెంబర్స్ ఈజ్ 40 ఇఫ్ ఈచ్ నెంబర్ ఈజ్ మల్టిప్లైడ్ బై 3 అండ్ దెన్ ఇంక్రీజ్డ్ బై 2 దెన్ ఫైండ్ ద న్యూ యావరేజ్ అని చెప్పి అంటున్నారు. సో ఇక్కడ వచ్చేసరికి యావరేజ్ ఎంత గైస్ 40. సో ఏమేమి ఆపరేషన్ జరిగింది ఈ 40 మీద? మల్టిప్లైడ్ బై 3 అని చెప్పి అన్నారు. ఓకే, మల్టిప్లై చేసేద్దాం. దెన్ ఇంక్రీజ్డ్ బై 2. ఓకే, ఇంక్రీజ్ చేసేద్దాం. సో న్యూ యావరేజ్ ఎంత వస్తుంది మనకు? 120 ప్లస్ 2 వచ్చేసరికి మనకు 122 అని చెప్పి అయిపోతుంది. ఇదే మనకు ఆన్సర్. ఈ విధంగా మీరు చూడగానే ఈ విధంగా ఒక ఆపరేషన్ స్టార్ట్ చేసేయండి. ఓకేనా? అక్కడ ఏ విధంగా చెప్తే అవి మీరు చేస్తూ ఉండండి ఇక్కడ, సో దట్ మనకు ఆన్సర్ వచ్చేస్తుంది డైరెక్ట్గా. ఓకేనా గైస్? ఐ హోప్ అందరికీ ఈ వీడియో లెక్చర్ అర్థమైపోయి ఉంటుంది అనుకుంటున్నా. సో మీకు అర్థమైందా లేదా అని చెప్పి మీరు కింద కామెంట్ బాక్స్లో చేయండి గైస్, అండ్ లైక్ చేయడం మర్చిపోకండి. సో గైస్, థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ జై హింద్.